สวัสดีท่านผู้ชม สบายดี สบายดีตอนสายๆ พี่น้องจ๋า ยามมื้อเช้ากะลมเย็นๆ อยู่ แต่พอช่วงสายช่วงบ่ายมาก็เริ่มอยากฮ้อนเด้ ดีแต่มีลม มื้อวานนี่ก็ลมแฮงๆ บ้านสาววัน ใกล้แล้ว สาบใกล้สิแล้วแล้ว ทีมงานก่อสร้าง มื้อนี้ก็สาบฝั่งนี้ก็สิแล้วเบิดหลังแล้ว ด้านในก็เหลือแต่สองห้องเนาะ ห้องสาววันกับห้องน้ำ ด้านนอกมื้อนี้ก็คือสิสาบแล้ว เดี๋ยวสิพาไปเบิ่งช่างอำมาลาพี่น้องจ๋า ว่าเฮ็ดไปฮอดไสแล้วเนาะ กำลังขึ้นโครงหลังคา อันนี้บ้านเขาเจ้าอยู่ไกล เพื่อมาก็ 9 โมง 9 โมงกว่า ก็สิมาสายแหน่ อีกอย่างเป็นงานยากเด้ งานหลังคา ใช้เวลาแล้วก็สิช้ากว่างานปูน เพราะมันละเอียดเนาะ ยังลมอยู่เด้มื้อนี้ ลมเย็นๆ เริ่มเป็นรูปเป็นร่างแล้ว มันก็จะเป็นจั่ว ทรงจั่วสองข้างเนาะ ไม่เหมือนใครแล้วก็ไม่มีใครเหมือน แถวบ้านแถวละแวกนี่ก็สิเป็นบ้านหลังแรก ที่เป็นทรงนี้ งานเชื่อม ผู้อยู่ข้างล่างก็มีหน้าที่ตัด ผู้อยู่ข้างบนก็มีหน้าที่เชื่อม และก็วัดแทก เขาเจ้าก็มาเฮ็ดงานซุมื้อเนาะ ตอนนี้อยู่ในขั้นตอนทำโครงหลังคา ถ้าเขาเจ้าใส่โครงแล้วเขาเจ้าก็สั่งตัดหลังคา บ่ยากเนาะ สั่งตัดโรงงานเขาเจ้าก็ตัดให้เลย มาส่งถึงที่ งานหลังคาซุมื้อนี่ก็ทันสมัยเด้พี่น้อง มันจะเป็นบริษัทเป็นโรงงานเขาเจ้าเลย อยากได้ยาวจักเมตร กว้างจักเมตร เขาเจ้าตัดให้เป๊ะเป๊ะเป๊ะ บ่ต้องมาตัดมาต่อเนาะ ยาว 10 กว่าเมตร 20 เมตรก็บ่มีการต่อ อยากได้แบบใด แบบหนาแบบบาง ราคาถูกราคาแพง แบบกันร้อน หรือแบบธรรมดา มีหมด แล้วก็มีหลายราคาให้เลือก แต่มื้อใดอากาศร้อนๆ ก็ ก็สิร้อนกว่าหมู่เนาะ สำหรับงานมุงหลังคา บ่คืองานปูน ในงานปูนมันอยู่ด้านล่าง มันสิร้อนจากเหล็กก็พอสมควร บ่เกิน 3 มื้อคือสิแล้วหลังคา สำหรับโครงเหล็ก เดี๋ยวรอเบิ่งพี่น้อง พอมุงหลังคาแล้วมันสิออกมาประมาณใดเนาะ ปกติบ้านทรงนี่บ่มี ก็เคยเห็นแต่ในรูปในอันโครงการบ้านเขาเจ้า แต่ว่าแถวบ้านนี่บ่มี ส่วนใหญ่ก็มีแต่ทรงโมเดิร์น แต่ว่าบ้านทรงนี่นะ คันแต่งงามก็งามเด้ เพราะว่าประตูหน้าต่างนี่สิบ่เฮ็ดเหมือนทรงบ้านทั่วไปเนาะ เขาเจ้าสิแต่งออกมาแบบสไตล์ทันสมัย บ้านทรงนอร์ดิก สิมีเอกลักษณ์ของทรงบ้าน แต่มื้อนี้เจ้าของบ้านเพิ่นจักไปทางใด แต่ส่วนใหญ่อาหารเที่ยงก็เจ้าของบ้านเพิ่นเฮ็ดสู่กิน งานที่สูง ต้องมีคนจับ มีคนยืน มีคนวัดแทก มีคนตัด อยู่ข้างบนสาม ข้างล่างสาม เป็นทรงจั่วสองข้าง อันนี้ก็จะเป็นทีมงานสร้างของลุงเริน ทำบ้านสาวัน ทีมงานนี่ก็มีเจ็ดคนเนาะ อันนี้จะเป็นสร้างปูน สร้างมุงหลังคาก็เป็นอีกเจ้าหนึ่ง รับช่วงจากมุงหลังคาก็สิเป็นสร้างปูน ก่อฉาบเนาะ ก็จะเป็นขั้นตอนที่สอง ขั้นตอนที่สามก็สิเป็นเทพื้นติดกระเบื้อง แล้วก็สิได้จ้างสร้างตบแต่งบ้านอีกเด้ ส่วนใหญ่ขั้นตอนการตบแต่งบ้านนี่ สิเป็น ส่วนใหญ่เขานิยมจ้างสร้างเวียดนาม เพราะว่าเวียดนามเขาเจ้าแต่งบ้าน ส่วนใหญ่สร้างแถวบ้านเขาเจ้าแต่งบ้านบ่ค่อยเป็นเด้ บ้านบ่มีก็ขั้นตอนการตบแต่งบ้านแบบภายนอกก็เป็นสร้างเวียดเนาะ ตอนเช้าฝั่งนี่มันสิฮ่ม ถ้าช่วงบ่ายช่วงยามมื้อแลงนะฝั่งนี่มันสิแดดเด้ เพราะฉะนั้นน่ะ ฝั่งนี่ต้องมาฉาบตอนเช้า ะ โปะ โปะแล้วก็มาขัดอีกเด้ งานด้านในก็จะเป็นลุงเลิน แต่ว่าบ้านหลังนี้บ่ได้น้อยพี่น้อง ก็หลังใหญ่พอสมควรเนาะ แต่ว่าอันนี้ยังสิแก้ไขอยู่เด้ นี่ ยังแก้ไขบ่แล้วอยู่ เพิ่นจะเฮ็ดอันหูเข้า เอา คือมาสร้างว่าแท้บาดนี้ บ้านทรงคิตตี้ติ คือมีหูพร้อม ว่าไปท่านผู้ชม ปลูกบ้านตามใจผู้อยู่ สรุปแล้ว แต่ว่าด้านในก็สาบแล้วแล้ว ยังเหลือแต่ห้องฝั่งนี้ ยังเหลือแต่ฝั่งนี้แหละกับฝั่งนี้ สาบด้านนอกก็แล้วเบิดแล้วฝั่งนั้น เหลือแต่ฝั่งนี้ อยู่ด้านใน อยู่ด้านในก็เหลือแต่ห้องนี่กับห้องน้ำเนาะ ที่เหลือแล้วเบิดแล้ว ว่าสิเป็นห้องครัวแล้วก็ห้องนอน ห้องนอน ห้องนี่ก็แล้ว ทั้งฝั่งข้างนอกข้างในเนาะ ก็เหลือแต่เทพื้น ทาสี ตีราคา แต่ว่าด้านในมันบ่ได้เตี้ยเด้พี่น้อง แล้วก็บ่ได้ต่ำเนาะ ก็คือได้มาตรฐาน ห้อง 4 คูณ 4 เมตร ก็สามารถวางเตียงนอน 6 ฟุต แล้วก็ตู้เสื้อผ้า ทีวีได้หมดเนาะ ก็บ่แคบ 4 คูณ 4 เมตร นี่ ความสูงก็ประมาณ 4 เมตรกว่า จากพื้นนี่ขึ้นไปนี่ เพราะฉะนั้นบ่แคบเด้ หลายคนว่ามันเตี้ย มันเตี้ย แต่ดูข้างนอกแล้วมันสิเตี้ยอยู่ เพราะว่าบ้านมันทรงใหญ่ ประตูก็สิใส่สำเร็จรูปเนาะ บ่ว่าสิเป็นวงกบประตู ซื้อมาเรียบร้อย บานละ 4,500 ส่วนหน้าต่างก็สิใส่เป็นกระจกเนาะ ก็เลยบ่ได้ใส่วงกบเด้ เพราะว่าเฮ็ดแล้วแล้ว เขาเจ้าสิมาวัดแทกแล้วก็ไปตัดใส่โดยเฉพาะ ขั้นตอนสุดท้ายเนาะ แต่ละห้องก็มีอันกว้างส่ำกัน 4 คูณ 4 เมตร บ่แคบแต่ละห้อง ถ้าเป็นห้องมุมนี่มันก็สิสว่างเด้ บ่ทึบ เพราะว่าหน้าต่างสี่บานเนาะ ถ้าเป็นห้องกลางนี่ก็สองบาน มีช่องลม โซนด้านนี้ก็จะเป็นห้องรับแขกเนาะ สามารถวางโซฟาได้ ใส่ผ้าม่าน ติดทีวี แต่ว่าตรงนี้เพิ่นยังสิมาเจาะอีกเด้ เพิ่นสิใส่แบบหน้าต่างวงกลม ก็เหลือแต่ล็อกนี่เนาะ แผงนี่ กับห้องนี่ แล้วก็ห้องน้ำที่ยังบ่ทันได้สาบ ที่เหลือน่ะสาบแล้วเบิดแล้ว กว้าง สังเกตจากคนยืนเนี่ย สูงพร้อมเนาะ หลายคนว่ามันเตี้ย มันบ่เตี้ย ด้านในมันบ่เตี้ย แต่ว่าด้านนอกนะมันทรงเตี้ยอยู่ สองคนยืนต่อพุ้นเด้ อันนี้ก็ยังสิก่ออยู่เด้ บ่แม่นสิปาโล่งแบบนี้เด้ แต่ว่าประตูเนี่ยยังบ่ทันได้ไปเบิ่งอยู่ เพิ่นสิเอาเป็นประตูไม้ผสมกระจก ประมาณนั้น แล้วก็สิมาตั้งตรงนี้ แล้วก็สิก่อปูนขึ้นอีกข้างๆ แล้วก็ข้างบนเนาะ จะเป็นประตูบานใหญ่สองบาน อันนี้ห้องน้ำสองห้อง ข้างนอกแล้วก็ข้างในห้อง สามห้องนอน สองห้องน้ำ หนึ่งห้องครัว หนึ่งห้องรับแขก แล้วก็มีที่จอดรถ จอดได้สองสามคันเนาะ ก็ถือว่าได้มาตรฐานของบ้านอยู่ ผู้ใดบ่มีกับข้าวมาซื้อเอาเด้อ ซุมเจ้า กับข้าวซ่างมื้อนี้บ่ได้เฮ็ดสู่กินเด้อ อ้าว แต่ปกติก็จ้างปล่อยนั่นล่ะ แต่ว่าเจ้าของบ้านก็มีหยังก็หาสู่กินอยู่บางเทื่อเนาะ มื้อวานนี่ก็ตำหมากแตง สรุปแล้วจะเป็นหน้าต่างคิตตี้ มีหูสองข้าง ดำเนินการสร้างโดยซ่างลุงเลิน เออ อันนี้แล้วเขาเอิ้นว่าหน้าต่างมีหู ประตูมีปีก เออ เป็นช่องแมวเว้ย จังได๋แหละ ของแท้ ผมมีของแท้ ของแท้ แต่เบิ่งไกลคือน้อยเด้ อันหน้าต่างวงกลมเนี่ย แต่เบิ่งใกล้ๆ อ่ะ มันก็กว้างเนาะ แท้จริงอันห้องด้านหน้ามันเป็นห้องโชว์ สามารถแต่งได้หลายแบบ สิแต่งแบบนี้ก็งามพี่น้องเนี่ยเนาะ ใส่วงกลมแล้วก็แต่งอันฝาไม้ระแนงข้างนอกนี่ แต่ว่าบ้านมันสามารถแต่งได้หลายแบบ หลายสไตล์ แต่ว่าห้องนี่นะ ด้านในยังบ่ทันได้ฉาบ เหลือกับห้องน้ำนี่แหละ มื้อนี้ฝั่งนั้นแล้วก็สิเก็บฝั่งใน อันนี้สิเป็นห้องน้ำพี่น้อง ห้องน้ำก็บ่ได้ต่ำเด้ 4-5 เมตรพุ้นน่ะ ความสูงเนาะ อันนี้สิใส่เป็นบานกระทุ้ง กระจก สามารถปิดเปิดได้ แล้วก็ห้องครัว ห้องครัวก็สิเน้นสไตล์แบบโล่งๆ ใส่เป็นไม้ระแนงแล้วก็ฝาไหล ก็ก่อแค่นี้ล่ะ ที่เหลือก็ใส่เป็นไม้ ข้างนอกก็ฉาบแล้วเบิดแล้ว นี่ ฝั่งนี้ก็แล้วแล้ว พี่น้องจ๋า มาวันนี้ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ ไปแล้วท่านผู้ชม สบายดี อัปเดตทีมงานซ่าง